పిల్లల్లో వచ్చే దగ్గు కఫం తగ్గడం కోసం ఒక న్యాచురల్ హోమ్ రెమెడీని చూపిస్తున్నాను. ఇది పిల్లలకు 2 రోజుల్లోనే దగ్గును తగ్గిస్తుంది. నార్మల్గా పిల్లలందరికీ కూడా రెగ్యులర్గా దగ్గు కఫం వస్తూనే ఉంటాయి. వాటిని తగ్గించడం కోసం మనం ఎక్కువగా సిరప్స్ ఇంకా మెడిసిన్స్ వాడుతూ ఉంటాం. దానికి బదులుగా న్యాచురల్గా కఫాన్ని తగ్గించి దగ్గును తగ్గించి ఒక బెస్ట్ హోమ్ రెమెడీ ఇప్పుడు చూసేద్దాం. ఇక్కడ నేను మీకు వీడియోలో చూపిస్తున్నవి ఏంటంటే కరక్కాయలు. వాటి లోపల ఇలాంటి గింజలు ఉంటాయి. ఇవి పనికిరావు, ఇవి పక్కన పెట్టేయండి. కరక్కాయకి పైన ఉండే పార్ట్ని యూజ్ చేయాలి. మనకు లోపల గింజ అయితే పనికిరాదు. జస్ట్ ఒక ఐడియా కోసం నేను మీకు చూపిస్తున్నాను. ఇప్పుడు ఈ కరక్కాయలను మనం పొడి చేసుకోవాలన్నమాట. సో దానికోసం తడి లేకుండా ఉండేటువంటి ఇలా మనం దంచుకునేది ఉంటుంది కదా, దాన్ని తీసుకోండి. తడి ఉంటే ఏంటంటే మనం దంచుకునేటప్పుడు పొడిలాగా రాకుండా మొత్తం గడ్డలాగా కట్టేస్తుంది అన్నమాట. సో అందుకని తడి లేకుండా చూసుకోండి. ఇప్పుడు కరక్కాయను ఇలా పగల కొట్టుకుని ఒక హాఫ్ తీసుకుంటే సరిపోతుంది, ఎక్కువ కూడా అవసరం లేదు. ఇప్పుడు ఇలా ముక్కలు చేసుకున్నటువంటి వీటిని మనం దంచుకుని మెత్తని పౌడర్ లాగా చేయాలి. కొంచెం టైం పడుతుంది, కానీ అలా మనం దంచే కొలది కూడా మెత్తని పౌడర్ లాగా అయితే అవుతుంది. ఎక్కువ క్వాంటిటీలో కావాలంటే మనం మిక్సీ జార్లో వేసుకుని గ్రైండ్ చేసుకోవచ్చు. మనం ఇలా దంచుకున్నాక కొంచెంసేపటికి ఇలా మెత్తని పౌడర్ అయితే వచ్చేస్తుంది అన్నమాట. మనం తీసుకున్నది కరక్కాయలో హాఫ్ ముక్కే అయినా సరే చాలా ఎక్కువ పౌడర్ వచ్చింది చూడండి. ఇలా మనం దంచుకున్నటువంటి మెత్తని పొడిని ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకుని ప్లేట్ని లైట్గా ఇలా క్రాస్గా పెట్టుకుని ఒకసారి 2 సార్లు ఇలా షేక్ చేస్తే మనకి ఏంటంటే రఫ్గా ఉండేటువంటి పౌడర్ అంతా కూడా పక్కకు వచ్చేస్తుంది. పిల్లలు పౌడర్ మెత్తగా లేకపోతే తినడానికి ఇష్టపడరు. సో ఇలా రఫ్గా ఉండే పౌడర్ని కొంచెం ఇలా పక్కకు పెట్టేసుకుంటే సరిపోతుంది. ఇప్పుడు మనకు ఇదంతా కూడా మెత్తగా ఉండేటువంటి పౌడర్ అన్నమాట. ఇప్పుడు ఈ కరక్కాయ పొడిని ఎలా తీసుకోవాలి, ఎంత క్వాంటిటీలో తీసుకోవాలి అనేది చూద్దాం. మనకు ఒకసారికి అయితే ఇలా 2 చిటికల్లో పౌడర్ అయితే యూస్ చేయాలన్నమాట. మరీ ఎక్కువ కూడా వాడాల్సిన అవసరం లేదు. మిగిలిన ఈ పౌడర్ని ఒక చిన్న బాక్స్లో వేసుకుని స్టోర్ చేసుకోవచ్చు. ఈ పౌడర్ని ఎక్కువ రోజులు స్టోర్ చేసుకున్నా మనకు గడ్డగట్టేస్తూ ఉంటుంది. సో అందుకని 1 వీక్ వరకు స్టోర్ చేసుకునేలాగా మీరు పౌడర్ చేసుకోవడం బెస్ట్ అన్నమాట. ఇప్పుడు ఈ పొడిని ఎలా తీసుకోవాలి, ఎన్ని సంవత్సరాల పిల్లల దగ్గర నుంచి వాడచ్చు, ఏ టైంలో తీసుకోవాలి అనేది చూద్దాం. ఈ కరక్కాయ పొడితో పాటుగా 1 స్పూన్ తేనె తీసుకోండి. తేనె కూడా మంచి క్వాలిటీ తీసుకోండి, అలా అయితేనే మనకు రిజల్ట్ బాగుంటుంది. పిల్లలకు పెట్టేటప్పుడు తేనెలో కరక్కాయ పొడిని మిక్స్ చేసి పెట్టకండి, అలా అయితే వాళ్ళు తినడానికి ఇష్టపడరు, చేదుగా అనిపిస్తుంది. అందుకని ఇలా తేనెలో మన వేళ్ళని ముంచుకుని కరక్కాయ పొడిని ముంచి జస్ట్ వాళ్ళకి నాకించాలన్నమాట. అయితే ఇది 3 ఇయర్స్ దాటిన పిల్లల దగ్గర నుంచి అయితే ఇవ్వచ్చు. 3 ఇయర్స్ లోపు పిల్లలకి అయితే మాత్రం డాక్టర్ సలహా తీసుకుని యూస్ చేయడం బెస్ట్ అని నా ఒపీనియన్. ఇలా పిల్లలకి నాకించాక వాళ్ళకి నోరు చేదుగా లేకుండా ఉండడం కోసం లాస్ట్లో కొంచెం తేనె ఇవ్వండి, సరిపోతుంది. నేను మా బాబుకి 3 ఇయర్స్ దాటినప్పటి నుంచి కూడా ఈ రెమెడీని అయితే యూస్ చేస్తున్నాను. అప్పటి నుంచి కూడా ఎప్పుడు దగ్గు వచ్చినా కానీ వేరే సిరప్ యూస్ చేయాల్సిన పని అయితే రావట్లేదు. ఇది 2 రోజుల్లోనే మనకు రిజల్ట్ కనిపిస్తుంది. అయితే ఈ పొడిని ఉదయాన్నే పరగడుపునైనా ఇవ్వచ్చు, లేదంటే మనం మధ్యాహ్నం సాయంత్రం ఎప్పుడైనా తీసుకోవచ్చు. ఇలా 2 లేదా 3 రోజులు ఇచ్చి చూడండి, పిల్లలకు దగ్గు అయితే తగ్గిపోతుంది. దగ్గు ఎక్కువగా వస్తుంటే తక్కువ క్వాంటిటీలో ఉదయం సాయంత్రం కూడా ఇవ్వచ్చు. ఇదే టిప్ని మన పెద్దవాళ్ళు కూడా దగ్గు వచ్చినప్పుడు యూస్ చేయొచ్చు. అయితే మనం పౌడర్ చేసి వాడాల్సిన అవసరం లేదు. ఇలా ముక్కలుగా చేసుకుని బుగ్గను పెట్టుకుని చప్పరించుకున్నా సరిపోతుంది. పిల్లలకు దగ్గు జలుబు వచ్చినప్పుడు గోరువెచ్చని నీళ్ళు ఇవ్వడం బెస్ట్ అన్నమాట. అయితే ఇంట్లో ఉంటే ఇవ్వచ్చు, కానీ స్కూల్స్కి ఎలా కుదురుతుంది అనుకోవచ్చేమో. ఇలాంటి బాటిల్స్ అయితే మనకి ఆన్లైన్లో ఉంటున్నాయి. ఈ బాటిల్స్లో హాట్ వాటర్ పోస్తే మనకు 24 అవర్స్ వరకు కూడా వేడిగానే ఉంటున్నాయి. ఇంకొకటి ఏంటంటే మనకి నార్మల్ ఫ్లాస్క్ లాగా చాలా జాగ్రత్తగా యూస్ చేయాల్సిన అవసరం లేదనమాట. ఈ థర్మో స్టీల్ బాటిల్స్ మనం రఫ్ అండ్ టఫ్ యూస్ చేసినా పాడవట్లేదు. వింటర్ రైనీ సీజన్లో పిల్లలకి స్కూల్స్కి పెట్టడానికి ఈ బాటిల్స్ అయితే చాలా బాగున్నాయి. మీకు కావాలి అంటే ఈ లింక్ డిస్క్రిప్షన్లో ఇస్తాను, కావాలన్న వాళ్ళు చెక్ చేసుకోండి. మరి మీకు ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేసి ఛానల్ కూడా సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.